ស្ដីលោកស្រីអ្នកនាងកញ្ញាលោកអ្នកនាងកំពុងស្ដាប់វិទ្យុបារាំងអន្តរជាតិ AF នៅពេលនេះម៉ោង7យប់កម្មវិធីព័ត៌មានដោយពុនសុភ័ណ្ឌសីអែតប្រមានពីនិតមើលឡើងវិញនៅទំនាក់ទំនងជាមួយនឹងកម្ពុជាប្រសិនបើបកប្រឆាំងត្រូវរំលាយសហភាពអន្តរជាតិ IPU ចង់ឲ្យស្វែងរកការពិតចំពោះការរំលោភសិទ្ធិតំណាងរាស្ត្របកប្រឆាំងនៅកម្ពុជាអង្គការសង្គមស៊ីវិលនៅក្នុងស្រុកប្រតិកម្មរួមគ្នាជាលើកដំបូងជំវិញការធ្វើច្បាប់រំលាយបកប្រឆាំងកំណើនសេដ្ឋកិច្ចធ្លាក់ចុះបន្តិចប៉ុន្តែនៅតែរឹងមាំរដ្ឋាភិបាល អេស្ប៉ាញ ចាប់ផ្ដើមនីតិវិធីជួយស្វែងរកភាពពីតំបន់កាតាឡូញា Brexit លោកស្រី Theresa May ព្យាយាមពន្លឿនកិច្ចចរចានៅក្នុងឱកាសជំនួបកំពូលអឺរ៉ុប RFI រដ្ឋាភិបាលស៊ុយអែតនឹងកឹតឡើងវិញអំពីទំនាក់ទំនងទ្វេភាគីរវាងស៊ុយអែតនិងកម្ពុជាប្រសិនណាបើគណៈបកសង្គ្រោះជាតិត្រូវរំលាយចោលនោះនេះគឺជាការព្រមានរបស់លោកស្រីអានីកា Bandevit អគ្គរដ្ឋទូតសិទ្ធិមនុស្សលទ្ធិប្រជាធិបតេយ្យនិងនីតិរដ្ឋរបស់ស្វីសនៅក្នុងសន្និសីទកាសែតមួយនារុស្ស៊ីលនេះបន្ទាប់ពីលោកស្រីបញ្ចប់ដំណើរទស្សនកិច្ចនៅកម្ពុជាការព្រមាននេះបានកាត់ឡើងនៅចំពេលដែលរដ្ឋសភាខ្មែរកំពុងតែដំណើរការកែប្រែច្បាប់ឈ្មោះទៅរកការរំលាយគណៈបកសង្គ្រោះជាតិយើងស្ដាប់វ៉ាន់សុគន្ធា គឺនៅចំពោះមុខអ្នកកសែតជាតិនិងអន្តរជាតិនៅក្នុងស្ថានទូតស៊ុយអែតប្រចាំនៅកម្ពុជាលោកស្រីអេនឌីកាបេនដេវីតអគ្គរដ្ឋទូតសំណុះលទ្ធិប្រជាធិបតេយ្យនិងនីតិរដ្ឋរបស់ស៊ុយអែតបានចង្អុលបង្ហាញថាប្រសិនបើគណៈបកប្រឆាំងដ៏ធំមួយត្រូវបានរំលាយចោលនោះគឺកម្ពុជាស្ថិតក្នុងដំណើរមិនត្រឹមត្រូវលើវិធីលទ្ធិប្រជាធិបតេយ្យនៅត្រង់ចំណុចនេះលោកស្រីបញ្ជាក់ថារដ្ឋាភិបាលស៊ុយអែតនឹងគិតពិចារណា
ដែលបានចុះហត្ថលេខាជាមួយកម្ពុជាដើម្បីស្នើសុំឲ្យសុយអែតនិងមិនរើសយកជំរើសផ្ដាច់ចំណងការទូតនិងដកទូតចេញពីប្រទេសកម្ពុជានោះឡើយចំណាមិញនិយាយដល់ការកាត់ចំណុយវិញលោកស្រីមិនអាចបញ្ជាក់យ៉ាងណាបានទេដោយគ្រាន់តែអះអាងថានឹងរាយការណ៍បញ្ហានេះទៅកាន់រដ្ឋាភិបាលសុយអែត លោកផៃសិផានដែលនៅពាក្យទីស្តីការគណៈរដ្ឋមន្ត្រីកម្ពុជាបានចាត់ទុកការព្រមមានរបស់លោកស្រីតំណាងសិទ្ធិមនុស្សលទ្ធិប្រជាធិបតេយ្យនិងនីតិរដ្ឋរបស់សេអេនីថាជាការឈ្លានពានដែនអធិបតេយ្យនិងការសម្រេចចិត្តរបស់កម្ពុជាដោយប្រកាសមិនអាចទទួលយកបាននូវការព្រមមានបែបនេះលោកផៃសិផានបានគូបញ្ជាក់ថាអ្វីដែលរដ្ឋសភានិងតុលាការកម្ពុជាកំពុងតែធ្វើនៅពេលនេះគឺឈលលើសន្តិភាពសន្តិសុខជាតិនិងដើម្បីផលប្រយោជន៍កម្ពុជាតែប៉ុណ
បានអនុម័តលើសេចក្តីស្នើវិសោធនកម្មច្បាប់ស្តីពីការបោះឆ្នោតចំនួន4ដែលគេដឹងជាទូទៅថាជារូបមន្តសម្រាប់យកអាសនៈគណៈបកសង្គ្រោះជាតិទៅចែកគ្នានៅពេលដែលគណៈបកប្រឆាំងដល់ធំមួយនេះត្រូវបានរំលាយចោលឬនេះបានកើតឡើងដំណើរគ្នាតែម្ដងនឹងរឿងក្តីលោកកឹមសុខាប្រធានគណៈបកសង្គ្រោះជាតិដែលកំពុងតែជាប់ពន្ធនាគារក្រុមបោះឆ្នោតកបច្ចិត ជាបច្ចុប្បន្នដែលលោកកឹមសុខានិងគណៈបកសង្គ្រោះជាតិបានតតចោលសម្រាប់លោកស្រីអេនីកាបេនដេវីតស្ថានភាពកម្ពុជានៅពេលនេះកំពុងតែប៉ះពាល់ដល់មុខមាត់កម្ពុជាជាអវិជ្ជមាននៅលើឆាកអន្តរជាតិលោកស្រីបានសង្កត់ធ្ងន់ថាការរឹតបន្តឹងទៅលើសិទ្ធិបុរាណសិទ្ធិនយោបាយដែលកំពុងតែកើតមាននៅកម្ពុជានាពេលនេះវាគឺជាការបញ្ជូនលើសារអវិជ្ជមានទៅដល់អតិថិជនដែលគូអភិវឌ្ឍឬអ្នកវិនិយោគទុនបរទេសផ្សេងៗហើយរូបភាពនេះវានឹងប
ជាជាថាគណៈបកសង្គ្រោះជាតិនិងមន្ត្រីរំលាយទេនឹងថាមានតែប្រជារាស្ត្រដែលមានសិទ្ធិដកហូតឬមិនដកហូតអាសនៈរបស់គណៈបកសង្គ្រោះជាតិតេតតងទៅនឹងវីដេអូឃ្លីបដែលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានលើកនៅថ្ងៃពុធម្សិលមិញត្រូវបានលោកសំរងស៊ីអះអាងថាជាវីដេអូឃ្លីបដែលបានកាត់តខុសពីនៃដើមរបស់វាយ៉ាងណាក៏ដោយលោកសំរងស៊ីនៅតែសង្ឃឹមលើដំណោះស្រាយផ្ទៃក្នុងរវាងខ្មែរនិងខ្មែរដោយឈលលើមូលដ្ឋា
ប្រតិកម្មរបស់អង្គការសង្គមស៊ីវិលនេះពេលនេះបានធ្វើឡើងបន្ទាប់ពីសេចក្តីស្នើច្បាប់ចំនួន4ដែលតាក់ទងទៅនឹងការរំលាយគណបកនិងបែងចែកអាសនៈគណបកដែលត្រូវរំលាយបានទៅដល់ដៃព្រឹទ្ធសភានៅថ្ងៃនេះញឹមសុផាលរីកា
ជាលើកដំបូងហើយដែលក្រុមអង្គការសង្គមស៊ីវិលនិងសមាគមដែលធ្វើសកម្មភាពនៅក្នុងប្រទេសកម្ពុជាបានបញ្ចេញប្រតិកម្មរួមគ្នាជុំវិញការប្តឹងដើម្បីរំលាយគណៈបកសង្គ្រោះជាតិដែលជាដៃគូប្រជែងគីឡូធ្ងន់ជាមួយគណៈបកប្រជាជនកម្ពុជាដែលកាន់អំណាចនៅក្នុងសេចក្តីថ្លែងការណ៍របស់ខ្លួននៅថ្ងៃនេះក្រុមអង្គការសង្គមស៊ីវិលយល់ឃើញថាជាយថាហេតុការរំលាយគណៈបករហូតមិនអាចចូលរួមប្រកួតការបោះឆ្នោត នឹងនាំឲ្យមានបញ្ហានៃភាពត្រឹមត្រូវតាមផ្លូវច្បាប់ជាតិនិងអន្តរជាតិនៃការបោះឆ្នោតឆ្នាំ2018ខាងមុខនេះករណីការរំលាយនិងការបែងចែកអាសនៈនៃគណៈបកសង្គ្រោះជាតិគឺមិនគោរពសំឡេងឆន្ទៈប្រជាពលរដ្ឋប្រមាណ3លាននាក់ដែលបានបោះឆ្នោតគាំទ្រគណៈបកនេះនេះបើតាមសេចក្តីថ្លែងការណ៍ ក៏ប៉ុន្តែអ្នកនាំពាក្យក៏ដូចជាមន្ត្រីសំខាន់ៗរបស់គណៈបកប្រជាជនកម្ពុជាតែងលើកឡើងថាការធ្វើវិសោធនកម្មច្បាប់ចំនួន4ក្នុងនោះច្បាប់ស្តីពីការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រដែលនឹងបើកផ្លូវឲ្យមានការបែងចែកអាសនៈគណៈបកមួយទៅគណៈបកផ្សេងទៀតនោះគឺដើម្បីឲ្យច្បាប់ទាំង4នេះមានសង្កត់ធៀបឬភាពស៊ីសង្វាក់ជាមួយនឹងច្បាប់ស្តីពីគណៈបកនយោបាយនិងវិសោធនកម្មជាបន្តបន្ទាប់ដែលនៅជាធរមានធានាស្ថិ
ក្នុងស្រុកដែលក្នុងនោះមានអង្គការឃ្លាំមើលការបោះឆ្នោតខំហ្វ្រែលនិកហ្វិចផងនោះចាត់ទុកថាការរំលាយគណៈបកប្រកួតប្រជែងការបោះឆ្នោតនិងការអនុវត្តនៃការបែងចែកអាសនៈតាមរូបមន្តថ្មីនៃការធ្វើវិសោធនកម្មច្បាប់នឹងនាំឲ្យបាត់បង់ការប្រកួតប្រជែងការបោះឆ្នោតដោយភាពត្រឹមត្រូវតាមច្បាប់ជាតិនិងអន្តរជាតិនិងយុត្តិធម៌ហើយក៏នឹងនាំឲ្យធ្លាក់ចុះខ្លាំងនៃដំណើរការប្រជាធិបតេយ្យជាមួយគុណភាពពហុបកនៅកម្ពុជា នាយកដល់សេចក្តីស្នើវិសោធនកម្មច្បាប់ដើម្បីបែងចែកអាសនៈក្រោយការរំលាយគណៈបកប្រសិទ្ធភាពនិងបើកកិច្ចប្រជុំពេញអង្គនៅថ្ងៃសុក្រស្អែកបន្ទាប់ពីគណៈកម្មាធិការអចិន្ត្រៃយ៍ប្រសិទ្ធភាពបានបញ្ចប់កិច្ចប្រជុំនៅរសៀលថ្ងៃនេះនៅក្នុងកាលពិនិត្យមើលសេចក្តីស្នើច្បាប់ចំនួន 4 ពាក់ព័ន្ធទៅនឹងការរំលាយគណៈបកនយោបាយរួមជាមួយនឹងរបៀបវារៈ 6 ផ្សេងទៀតសូមជម្រាបជូនថាកិច្ចប្រជុំរបស់គណៈកម្ម
ដែលបានអនុម័តដល់ក្រុមសមាជិកសភាគណៈបកសង្គ្រោះជាតិបានប្រកាសមិនគាំទ្រជាដាច់ខាតដោយចាត់ទុកថាជាការរំលោភលើឆន្ទៈអ្នកបោះឆ្នោតនិងរដ្ឋធម្មនុញ្ញ ក្រុមតំណាងរាស្ត្រគណៈបកសង្គ្រោះជាតិក្រុងជុលគាល់ព្រះមហាក្សត្រនាពេលឆាប់ឆាប់ខាងមុខនេះដើម្បីទូលថ្វាយពីស្ថានភាពនយោបាយនាពេលបច្ចុប្បន្ននេះបតាមលោកម៉ៅមូនីវ៉ាន់តំណាងគណៈបកសង្គ្រោះជាតិលោកម៉ៅមូនីវ៉ាន់ឲ្យបានដឹងថាគម្រោងជុលគាល់ព្រះមហាក្សត្រអាចនឹងធ្វើឡើងនៅសប្តាហ៍ក្រោយបន្ទាប់ពីលោកសុនឆៃប្រធានក្រុមតំណាងរាស្ត្រវិលត្រឡប់ពីក្រៅប្រទេសវិញនៅថ្ងៃទី22តុលាលោកម៉ៅម
ក្នុងនាមក្រុមតំណាងនេះដើម្បីទៅសូមបរិយ័តអន្តរកម្មពីសាលាឆាត់ព្រោះថាយើងរដ្ឋធម្មនុញ្ញប្រមហាក្សត្រគឺជាព្រះតាមរូបជាតិណាអាដាមក្រុងនឹងចូលគាំទ្រព្រះមហាក្សត្រនឹងថ្ងៃណាដែរហើយនឹងទូលបញ្ហាអីសំខាន់ជាងគេបាទសំខាន់គឺគេគឺបញ្ហាអ្វីដែលកើតមាននៅមកនៅចំពោះក្រុមអ្នកតំណាងនេះគណៈបកប្រឆាំងនឹងឯងដែលគណៈបកសង្គ្រោះជាតិនឹងឯង តាមរយៈសេចក្តីប្រកាសព័ត៌មានរបស់ខ្លួនកាលពីម្សិលមិញសហភាពអន្តរសភា IPU វិញដែលតំណាងឲ្យ173ប្រទេសបានសម្ដែងការព្រួយបារម្ភយ៉ាងខ្លាំងអំពីការកើនឡើងនៃការគាបសង្កត់និងការរំលោភបំពានសិទ្ធិមនុស្សទៅលើសមាជិកសហភាពគណៈបកប្រឆាំងនៅកម្ពុជាសហភាពអន្តរសភាបានអំពាវនាវឲ្យមាន បេសកកម្មស្វែងរកការពិតមួយដោយគណៈកម្មាធិការសិទ្ធិមនុស្សរបស់សហភាពអន្តរសភាហើយនឹងបញ្ជូនមកកាន់ប្រទេសកម្ពុជានាពេលដ៏ខ្លីខាងមុខនេះវណ្ណសុគន្ធាជួនព័ត៌មាន ការអំពាវនាវឲ្យមានបេសកកម្មស្វែងរកការពិតនៅកម្ពុជានេះបានធ្វើឡើងនៅក្នុងកិច្ចប្រជុំនាថ្ងៃបិទបញ្ចប់មហាសន្និបាតលើកទី133របស់សហភាពអន្តរជាតិដែលធ្វើឡើងនៅក្នុងប្រទេសរុស្ស៊ីជាកិច្ចប្រជុំដែលជជែកដេញដោលគ្នាអំពីស្ថានភាពតំណាងរាស្ត្របកប្រឆាំងក៏ដូចជាការធ្វើវិសោធនកម្មច្បាប់ឈានទៅរកការរំលាយគណៈបកប្រឆាំងនៅកម្ពុជានៅក្នុងកិច្ចប្រជុំនោះប្រធានសហភាពអន្តរជាតិ IPU បានតស៊ូចោមចោមទៅកាន់គណៈប្រតិភូដំណាងកម្ពុជាជំវិញការធ្វើវិសោធន
ជាការឆ្លើយតបគណៈប្រតិភូដំណាងកម្ពុជាបានអះអាងថាពួកគេមិនទាន់ដឹងអំពីលទ្ធផលនៃការអនុម័តលើសេចក្តីស្នើវិសោធនកម្មនេះនៅឡើយទេលោកប្រធានអភិយុក៏បានចោទសួរផងដែរថាប្រសិនបើមានច្បាប់របៀបនេះតើកម្ពុជានៅជាប្រទេសគោរពតាមលទ្ធិប្រជាធិបតេយ្យសេរីពហុបកដោយមានចែងនៅក្នុងរដ្ឋធម្មនុញ្ញកម្ពុជាឬទេជាការឆ្លើយតបគណៈប្រតិភូដំណាងកម្ពុជាបានអះអាងថាពួកគេមិនទាន់ដឹងអំពីលទ្ធផលនៃការអនុម័តលើសេចក្តីស្នើវិសោ
ដែលលោកកម្មសខាបានថ្លែងទៅកាន់សហគមន៍ខ្មែរនៅក្នុងប្រទេសអូស្ត្រាលីការពីចុងឆ្នាំ2018ក្រុមតើសហភាពបានត្រូវសភាក៏បានទាមទារដល់លោកកម្មសខាជាបន្តដើម្បីឲ្យលោកអាចបន្តភារកិច្ចជាសមាជិកសភានិងជាប្រធានគណៈបកប្រឆាំងតទៅទៀតបន្ថែមលើនេះសហភាពអន្តរជាតិអនុញ្ញាតឲ្យមានការវិលត្រឡប់នៃសមាជិកសភាគណៈបកប្រឆាំងដែលត្រូវបានគេបង្ខំឲ្យនិរទេសខ្លួនដើម្បីឲ្យពួកគេអាចធ្វើយុទ្ធនាការដោយសេរីសម្រាប់ការបោះឆ
ពីប្រទេសកម្ពុជាមិនបានដេញសមាជិកសភាគណៈបកប្រឆាំងចេញពីប្រទេសនោះទេគឺពួកគេទេដែលចាក់ចេញពីប្រទេសដោយខ្លួនឯងតែប៉ុណ្ណោះដូច្នេះហើយពួកគេអាចវិលត្រឡប់មកកម្ពុជាកម្ពុជាវិញបានគ្រប់ពេលទាំងអស់ដែលពួកគេចង់មកវិញ មន្ត្រីមានតួនាទីធំធំនៅក្នុងជួរកងទ័ពបាននាំគ្នាចេញមកប្រតិកម្មនឹងការលើកឡើងរបស់លោកសំរាំងស៊ីតាមរយៈវីដេអូឃ្លីបខ្លីមួយថ្លែងនៅក្នុងឆ្នាំ2011ដែលបានជំរុញឲ្យពលរដ្ឋនិងកងកម្លាំងប្រដាប់អាវុធរួបរួមគ្នាទម្លាក់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនចេញពីដំណែងយើងស្ដាប់អេងគីមហុង ប្រតិកម្មនឹងការស្កាតទោសពីសំណាក់មន្ត្រីក្នុងជួរកងទ័ពរាប់ចាប់តាំងពីកងយុទ្ធពលខេមរៈភូមិន្ទរហូតដល់កងទ័ពនៅថ្នាក់ខេត្តនេះធ្វើឡើងមួយថ្ងៃបន្ទាប់ពីការលើកឡើងរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននៅថ្ងៃទី15ខែតុលាម្សិលមិញថាមានការអំពាវនាវមួយទៀតឲ្យកងទ័ពនគរបាលកម្លាំងប្រដាប់អាវុធចេញមកបង្វែរការនាំកំភ្លើងផ្ដួលរំលំរបបប្រជាហ៊ុនសែនសូមបញ្ជាក់ជូនថានៅក្នុងវីដេអូឃ្លីបមួយដែលបានលើ
ក្រុមមេតបក៏ដូចជាលោកឈុំសុជាតិអ្នកនាំពាក្យក្រសួងការពារជាតិអ្នកនាំពាក្យរូបនេះបានស្នើឲ្យតុលាការផ្តន្ទាទោសលោកសំរងស៊ីឲ្យស្របនឹងខ្លឹមសារនៃច្បាប់កងទ័ពច្បាប់កងទ័ពដែលបានប្រាជ្ញាការពីរបបដឹកនាំរបស់លោកនីយោរ៉ាមន្ត្រីហ៊ុនសែននេះបើតាមលោកឈុំសុជាតិបើតាមការលើកឡើងរបស់លោកសំរងស៊ីដែលកាលនោះនិយាយក្នុងឋានៈជាប្រធានគណៈបក្សសំរងស៊ីត្រូវបានលោកនីយោរ៉ាមន្ត្រីហ៊ុនសែនទីមជាប់នឹងសំ
รื่องอัตติตกาหมกนิเจนเปลปัจจบันเตกึ่งน้อมอ้อยไต่ไม้ใบบักเนียตเวงเตมาตามลูกโซจันท่าเอาไว้แดนในโยบายกู้แต่ทั่วคือพลาวตุลกาลิจามประเตเอามิ้นกาอภิวัตเติบเจริญสำคัญเจ้าสมเด็จมงคลมิพูนปีปอดมีนอันตรายจิตวิ่งมาดองนาทีประคองนี้จะทำให้พอดอสานวัตไอรัฐบิบาลเอสปายบันดาอิเมดักนอมดอมบันกาตาลุเนียปานในจุมไลเอาเจเลธาตาปุกีปจิประกาไอกรีหรือกบบังเจ้ากาเตี้ยมตีไอกรีประมุกรัฐบิบาลกาตาลุเนียบันปานจุมไลแต่รัฐบิบาลเอสปายมุนพอดอสานวัตกับบันไดจุมไลนี้เนื้อตามีนพีบสระไปสระเปิลหายรัฐบิบาลเอสปายก็บันจิงเสกได้ประกาศทานหนึ่งดำเนินการในติวิธีดำใบเชียนเตปชสวายตะเพียบปีดำบังกาตาลุเนียสมสดับเซนดีเนียในครุ่นจำเหล่าจีลิลาอัสโซตอบตัวนักอสานาวิรบรัฐบิบาลอิสปานประมุกนักน้อมลำบังกาตาลุเนียบันเป็นเจ้าหนึ่งประเทศไทยประหอนิธากาตาลุเนียนึ่งประกาศไอกริจิโปรกาประสันบรัฐบิบาลอิสปานในตะบันตกกาบังกราบเฮาเหมือนใบกิจจ่อจ่าป
ในเรื่องนี้ปรีมพรีมรัฐบาลกรุงมาดริดบานเจนสิกได้ประกาศปนมีนมุ่ยฉลอยตอบเตวิงถ้าประมุกดักน้อมลำบันกาตาลุยงามันบานพลอยจำหน่อยจมาร์วะตัวตามการทีมเตี๋ยวรัฐบาลอุติปูลกูนแต่บันโตเรศพิบสโรปิสโรปิลจุ่มเวงกุมรงประกาศไอกริดดอดาดูชนะเติบรัฐบาลสำหรับท่านึ่งบันโตในทีวีที สำหรับเตตัมรัฐมนุนได้มือเชี่ยนตึกจูสวายตะพิบดมันกาตาลุยนะได้ยกอำนาจจากอ๊อมกดักเอาทัดในกรมรัฐบาลกันดาวิงรัฐบาลอิสปันก็บังประกาศในผลงานท่านในทีวีที่จูสวายตะพิบดมันกาตาลุยนี้หนึ่งเติร์จับหลังฟื้นในขนมกิจประชุมคณะรัฐมนตรีวิสามัญมุ้ยหลายหนึ่งเติร์จบังฟื้นในไทยซาวที่มาเผยมุ้ยตุลาขั้นมงคล กูรมดักหลังเว้นท่ารัฐมนุนอิสปันตรอมีตรามวยร้อยห้าสิบปั้มมีนใจปีเซตรมหรัฐทัพปิบมากรมันดริดขนงการจูสวายตะพิบดมบอนขนงการในมิลิบันก่อปอนท้ายจับตั้งปีรัฐมนุนนี้โจจิทอร์มีนการปิดชั่งมวยปอนปรับบูร้อยเจ็ดสิบปั้มใบมอกมีตรามวยร้อยห้าสิบปั้มนี้มันทรวดได้เทือกวันเกี่ยวกับอันวันอุติตัวชี้ช่างนะระยะเป็นปีที่หนี้ คือจำปิดไฮโปรฮอนีรหดดอกปีดในรัฐบาลอิสปันมาเก็บประชุมคณะรัฐมนตรีวิสามันในไทยสายที่เนื้อแต่ใบจมหอเอียนเจาะเจงโครงการดอกสลายวันนี้หายไปยงตามประพบที่รัฐบาลอิสปันได้ดอกสร้างดอกที่พระเงียบปนมีนไอฟีเจาะเจงในรัฐบาลกรมันติดอาจุดโยกวันคือการรีบจำบัญชาบัญชาการตะลุยงานมูลค่ากำนันรหดมตุนเป็นนี้ที่เคยท้าประมกหลักน้อมดอกบัญ กาตาลุยนาในแต่บรรทออปฏิสัตย์อย่างได้อาหารการมันเพิ่มเรื่องลิสพิลมอนหายรีบจำการบัญชาบุญการกำนันนุ่นตีก็ปัญไตขนมไปชมวิญญาณนี้สมปีตก็กำปองแต่การมีนอย่างคลางแหล่เอาการตะลุยนาบอกบางจอดกลุ่มรบกับไอกระดิ้งหายสมปีตคลังหายได้อาจมีนตะปูคลังชิกินุคือโมปิคางกรมหุ่นนุสหกรีตัวเล็กได้บานพิบัญชีกรมหุ่นพฤติกรรมอิสปันบรรหารทางมีนกรมหุ่นรหดดาวเตียวจิ้มปรับไม่ร้อยกรมหุ่น ขนุนลุกก็รู้มีนการตุนิกีทอมทอมของนายบ้านนอมคณีหรือที่สนักการบอกคลุ้นจิ้งพิลมันกาตาลุยนะจับตั้งตีมีนกาบอกชอบประชิมันเตกาปิแค่กันยากระลงเตย จึงเหตุมองในยีปีการจ่าจารวิงอังเล่หนึ่งสหภาพยุโรปสเดปีการปัดได้คลุนเลนจิสมาจักหะบานจบแกงมันตึงมกอารยาเปลจิจรังไข่หมกหายพิกิสหภาพยุโรปเตรียมเตี๋ยจังบานเกิดปรมเปรียงปัดได้คลุนชิมุนสันมุนหนึ่งเกิดกู้แต่ดาวกาจอจ่าสเดปีตมเนตตมนองระวิงอังเล่หนึ่งสหภาพยุโรปในไทยอนาคตในที่ประวัติดาประมุนตุลานี้สหภาพยุโรปหนึ่งบาเกจุมนุกรมกัมพูลระบักลุนในขนมตีกรองบริเซลถนัดดักนอมสหภาพยุโรปร่วมแทงประเทศสมาชิกแทงมาภัยประมัยหนึ่ง เตลจุเจคเนียเลือกปัญหาจิจารันก็ปัญไดกิจิธาสมนงเรื่องเพร็กซิตประกอบจิปัญหาสโนลดาวหนึ่งเตลจุเจในขนมอากาศนี้จุ่มวิ่งปอดมีนี้ยืงหนึ่งมีนบัตรอันตรากุมปีมองปีเซในขนมในตีประกาศอันตรายชิดประจำแถวบางยืนในเปลือกบันเต็ดนี้ อัตรากำนันเศรษฐกิจจันบานทะเลจอบบันเต็กในขนมตรีมีติใบชนำปีปอนอัปรมปีนี้ในบรรยงตามตัวเลยเพลกาจิมไซดอยการยาลัยเศรษฐเตจันในทางไงประหอนี้ดอยบานเป็นเจ็บบันแทมทาบรรทุกใบชีเมียนกัดทะเลจอบบันเต็กบรรทุกในตรีมีติใบนี้ก่อนดอยแต่บากัดจีอัตรากำนันเป็นมือชนำเศรษฐกิจจันเนยแต่เมียนกำนันสลบแต่ตามโกดาวได้รอทับปีบาลบานกำนัดยึดสับเซนดีนะ ตัวเลขในการยาลัยสถิติจันบางหางทางในครุ่นจันทร์ลับปิดค่าการกระดาษเราค่ากันยากันลงตัวนี้เศรษฐกิจจันมีกำนันประมุ่ยกิบประมไม่เพียรอยปูคือทีมจันทร์ไตปีตรงนี้ทีมุ่ยหนังตรงนี้ทีปีได้มีอัตรากำนันประมุ่ยกิบประมอุ่นเพียรอยก็ปัญไตแนะนำเพื่อการยาลัยสถิติบางฝึกการคู่มันจะท่าบักเกจิลกันอัตุเตอร์เศรษฐกิจจันในครุ่นระยะเป็นใบตรงนี้กันลงตัวนี้ในแต่มีกำลังเรื่องม้อม และอาจนั่งตุตุบานอัตรากำนันประจำชั้นสลบติดตามกู้ดาวและดักเจงดาวรัฐบาลจิกาพุทธอัตราประมุ่ยดีประมไม่ผีร้อยบาตุใบจิตเรียจบบันเทมเอนก็ปัญไตเนื้อแต่ขั้วจึงอัตรากำนันประมุ่ยดีประมผีร้อยได้รัฐบาลบาลูซีจินปิงมันกำนัดฟื้นจิโกดาวสำหรับชั้นปีปอนด์รับประมปีนี้เนื้อจิมนิสเตกจิจารันได้ชอยต้องตั้งการศึกษาระบบที่เป็นเงียบปอนด์เมียนไอเอฟพี ก็สัตย์แต่บางฝึกการจีกรของรัฐทางกำนันเศรษฐกิจจันสำหรับชั้นปีปอนด์ดับพรมใบนี้ประกอบจึงมีอัตราขั้วคือขั้วจึงเอาไว้ได้รัฐบาลจันมันกำนัดจีกรได้นี้เลี้ยงคือจีดำนันอ่อมมุ้ยสำหรับลูกซีจินปิงปุโปธาสถานพิพิธเศรษฐกิจเรื่องม้อมคือจีกตาเราจะบอกมุ้ยโครงการบังการปุจิประยพิบนึกเพิ่งเรื่องอำนาจระบาดโลกจีบิเซนึกโครงปีในขณะตะคุ้มหนีจันกุมปงแต่บางฝึกมหาสนับมันประจำชั้นกำนัดที่อำนาจระบาดโลกซีจินปิงสำหรับอนาติปี
ក៏បានធ្វើការកសង្គ្រោះផងដែរថាអត្រាកំណើនសេដ្ឋកិច្ចខ្ពស់ក៏ជាកត្តាដ៏សំខាន់មួយដែរសម្រាប់ឲ្យលោកស៊ីជីនពីងធ្វើកំណែទម្រង់សេដ្ឋកិច្ចចិនឲ្យងាកចេញពីសេដ្ឋកិច្ចដែលពឹងផ្អែកលើការនាំចេញនិងការវិនិយោគរបស់រដ្ឋទៅរកម៉ូដែលសេដ្ឋកិច្ចដែលមានកំណើនប្រកបដោយចីរភាពជាពិសេសគឺការបង្កើនការចំណាយនៅលើទីផ្សារក្នុងស្រុកជាការពិតគេអាចសង្កេតឃើញថានៅក្នុងទូលេខដែលផ្ដោតដោយការិយាល័យសេដ្ឋកិ
ដែលកំពុងតែคล้ายទៅជាកម្លាំងចលករដ៏សំខាន់នៃកំណើនសេដ្ឋកិច្ចរបស់ចិន វិទ្យុ បារាំង RFI ភ្នំពេញ 92 MHz សៀមរាប 92 MHz បាត់ដំបង ក្រុងព្រះសីហនុនិងកំពង់ចាម 94.5 MHz ទំនាក់ទំនងកំពុងស្ដាប់កម្មវិធីព័ត៌មានរបស់វិទ្យុបារាំងអន្តរជាតិ ភ្ញៀវប្រចាំថ្ងៃរបស់វិទ្យុបារាំងអន្តរជាតិនៅថ្ងៃប្រហស្ទី15តុលានេះគឺលោកសំរាំងស៊ីអតីតប្រធានគណៈបកសង្គ្រោះជាតិនិងជាប្រធានសមាគមដើម្បីលើកដំកើងលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាឆ្លើយនឹងសំណួររបស់គួយគុនធារាលោកសំរាំងស៊ីនៅតែជឿជាក់ថាគណៈបកសង្គ្រោះជាតិនឹងមិនត្រូវរំលាយទេនឹងថាមានតែប្រជារាស្ត្រទេដែលមានសិទ្ធិដកហូតឬមិនដកហូតអាសនៈរបស់គណៈបកសង្គ្រោះជាតិតែកតងទៅនឹងវីដេអូឃ្លីបដែលល
ជាពិសេសនៅក្នុងតំបន់ដាច់ស្រយាលនិងតំបន់ដាច់ស្រយាលដែលមានការប្រកួតប្រជែងខ្ពស់ជាពិសេសនៅក្នុងតំបន់ដាច់ស្រយាលនិងតំបន់ដាច់ស្រយាលដែលមានការប្រកួតប្រជែងខ្ពស់ជាពិសេសនៅក្នុងតំបន់ដាច់ស្រយាលនិងតំបន់ដាច់ស្រយាលដែលមានការប្រកួតប្រជែងខ្ពស់ជាពិសេសនៅក្នុងតំបន់ដាច់ស្រយាលនិងតំបន់ដាច់ស្រយាលដែលមានការប្រកួតប្រជែងខ្ពស់ជាពិសេសនៅក្នុងតំបន់ដាច់ស្រយាលនិងតំបន់ដាច់ស្រយាលដែលមានការប្រកួតប
วัตถุบารังอันตรายเจ็ดมวยชั้นนำกับลองเถื่อยในโลกบาลเลียชกปีตำนายประเทศคณะปราศกรุจีดอควาตเมียร์บอลลูกกำปองทัวร์อัยปะจุปัญญาดอกทุนทงโลกกำตะคาได้เจ็บประเทศปะกำปองจอบคมขนมบอดกับบอดเจ็ดให้คณะปะกำปองตัวร้องเปียบันดังปีกระทรวงหาปฏิยาตาโลกบาลนึกสมานดอกเดธาการเลียชกปีตำนายประเทศปะบอลลูกขนมสันเตสัมปันจุเนียพตอลคล้วนหนึ่งนำไปประยอยปะใบจุบานทัวร์ปะจุปเซนาริโอโรเบียนในตะวันบ้านมันเหม็นกาเลียชุบระบกยมที่ได้บังกออ้อยเมียนปัญหาดอลกณะปะสองครูชิดคือกณะปะการอำนาจหนึ่งรัฐบิบาลุคุณสายที่ได้บังกอเรื่องได้โรคเรื่องได้ทื่อตุกบกมันิ่งกณะปะสองครูชิดเอ็ดชุบเชอร์ตัวชิดยมเลียหรือมันเลียกินเลยแต่โรคเรื่องกณะปะสองครูชิดจินิจิกาเปรียบพวกกีคลายกีคลายกณะปะสองครูชิดดันดามยกใจจมเนี่ยเลือปุ๋ยโครงการบอชนาทชนำปีปอนด์ดับเป็นใบข้าวหมกแต่โดยลูกบานเชียร์ภายท่าไว้ไว้บานประดามจันทร์การประกาศสารเพียบรบลูกกำศคาการพิชนามปีปอนด์ดับไปในขนมประเทศออสเตรเลียดันท่าเมียนบอร์เตสบานช่วยดูดประดามหนึ่งความโตกอดดับใบดูรุมล้มรัฐบาลรบลูกในยุโรปแต่หุ่นเซนแต่ตาไว้ในลูกกำศคาบานในเยียร์กันเนาะเกี่ยวกับหอบตอลครุ่นหรือมวยก้อนเกี่ยวกับหอบยุโรปในโยบายมันแมนที่เจียนแหละเจริญลือกุ๊กได้ลุกคนสายกอดกระกายยกปีนาหมอกกอดยกเตอบ่มปองยกตะกายชนายยกเตอบนดึกนำไปโรคเรื่องกระนาปะสองครูเชียเต้ได้บื้อจับธนะเปี่ยสมใดเปิดประกาศกลัวจับธนะเปี่ยสมใดลุกคนสายเนาะการปีชนามปีปอนพรำกอดกลมเรียมรุมเลี่ยระบอบรีเจนิยมคือตำแหล่สไลด์ได้มาดองบาพระมหากษัตริย์มันอยู่พร้อมจบหัตเลยค้าหรือกิจพร้อมเปลี่ยงตึกได้คือสันติสัญญาบันทามจะจองนำพร้อมได้จะมวยประเทศกัมพูชีนำประเทศเวียดนามไอ้ลูกคนสายบันกุมเรียมขนมธนากรจะนิยุรัฐมนตรีเมตัวกอดกุมเรียมจำเละสไลด์อันนั้นก็ให้ทารัฐประหาบุยจับเปี่ยสำได้นั่งเนี่ยในเย่แบบนั้นเตรียมตู้เป็นแต่อย่างนั้นก็ได้ลูกจะตัวสกอตฮาคลับวิดโอได้ลูกอากรรมสถานในเย่นั้นปัจจุบันแมน
วิปัสสัยก็อาจเป็นได้ปัญญาคลำซ่าโดยสหพิบอันตรสัพเพียกีบานประกาศปีมาสันเหม็งกีทาเอาไว้ได้ลูก กรมสุขาบาลในเย็นนั้นเวทมันเมนเชื่อกรมหอเวทมันเรื่องไอ้ตือจับถนัดลูกกรมสุขาจับกอดดักกุโดยใช้มีแต่ลูกคนซ้ายให้นางรัฐบาลกอดเต้ได้ในเย่จับประกันแบบนี้สหกรมอันตรายเจ็ดเกี่ยวกับโต้แต่งสร้องทายกเล่ได้ขมิ้นคลำซาได้ขมิ้นมูลฐานไอ้เปิดประกาศยกมาจับประกันลูกกรมสุขานี่ ในขนมปอนเทียกิโลกรัมสักบาทแต่ซาเพียบเสียมสังกัดเนื้อเปลือกดังทางมันดังรุมเรียปะกบงทัดขนมใดตุลาการกบพูลตุลาการกบพูลแต่มันเจนเดียกาบงกรอบออยประเทศปะได้เอกสารเตรียมแต่ตุลาการระบายชลอยตอบหนึ่งมันดังรุมเรียชนะปะปีกระทรวงมหาดไทยใต้มนตรีจวนขบวนปะบานสมรัยเฟื่องมันดังมันลื้อจับปวดเอกสารบงกรอบนี้ใต้ลูกยุลเคยอย่างไรไง เขียนเขียนถ้าฉบับนี้คือวิปตุยปีรัฐธรรมนูญเบอร์กรมประชาธรรมนูญเมียนเพียบไอกรีดอย่างเฮาอีกนะหินยกหมอกจะแจ้งเลียดระด้างมือเขามือตรึ้งเขินถ้าฉบับนี้มันอาจยกเจกาบานเตปิพุวิปตุยปีรัฐธรรมนูญปิตุยปีกุลกาปิจิตตปไตปิตุยปีสันติสัญญาอันตรายชีต ได้ประเทศกัมพูชาบานจอหัตถริกาให้ฉบับอันตรายเชิดได้เวทมเชียงฉบับในประเทศเชียดในมวยในมวยพังในไงจันตามสัปดาห์นี้ลูกสมัยซีราตเพียบานอันธรรมเลวิสานกรรมฉบับได้บางเพลเอายกอาสนะระบอบกันนักปะได้ตรายรุมเลี้ยแต่ใจเอาจันนักปะดอกเตี้ยลูกบานให้ตัวเวอร์นี้ถ้าจะการพร้อมชันเตะเรียกเชียงไปเรียนเนี้ยได้บานบอชนาวต่อยปะสงกรเชียดแต่ลูกนิยรำตรายหุ่นสายบานฉลอยบ่อวิญในไงมาสลมิ่งดาวจอดสัวธาตากาสไร เตรียมที่ไอ้ลูกจะเจนพิธีทำนายในการกับบอชนาวชนำปีปอนด์ออกไว้เมียนบานเกิดปีชันเตะไปเจอบอรอดได้บอชนาวไอ้ลูกเทวีเจนอายุรำตรีได้หรือเตะเอาไว้ที่เจ้าประการรบบอลลูกลูกคนแสนมันได้ไปเชียร์ที่ขมายนะเชื่อเรื่องไอ้กวาดเทวีเจนอ่ะดักนอมประเทศเตะยืมมือประวัติระบบลูกคนแสนตั้งปีชนะมวยปอนด์ปั่นมวยร้อยจัดสับประมุ่นมันแม่นไปเชียร์ที่ขมายเชื่อเรื่องไอ้กวาดดักนอมประเทศเตะคือกองทัพ บาร์เตเวียดนามกองทัพกุมารียวนเชียนเปียโนได้บรรทบกวาดไอ้เธอจีเมดักนอมอายองโดยใช้ตั้งปีชนะมวยป้อนผลบุรีจัดสับประมุ่นเราชนะมวยป้อนผลบุรีเก้าสิบใบคือเหมือนเป็นปีเชียร์ขมายเนี่ยเชื่อเลยเต้ได้ยุ่งช่องในยี่ปีชนะมวยป้อนผลบุรีเก้าสิบใบเราหุ่นหมดดอกได้ชนะมวยป้อนผลบุรีเก้าสิบใบหลุดคนสั้นจังชนะเอาครองโอกาสในการบอชนะเอาโดยสลายยุติทว่า ปิดประกาศเตรมเตอร์แต่มาลองกุดครองประวัติศาสตร์ประเทศกัมพูชีโดยสากาบอชนาลุ่ยเรียบจำโดยองค์การสหประชาชาติมันอาจจะน่าจะประกาศปิดรัฐบาลนิบานเต้คือหลุดคนสั้นจังชนะแต่ณปะประชาชนจังชนะโดยใช้กวาดเหมือนกรุ๊ปชันเตะประชาชาติกวาดกระเมียมเธออาปะกุม รวยเตอร์ดอลเมียนกาบังใจอำนาจกวาดเหมือนบานแต่ตัวอำนาจเอามือรอยเพื่อร้อยกวาดครั้งกวาดเธอรัดประหาในชนะมวยป้อนผู้ร้อยกายสับปมปีให้รัดประหานั่นคือเจียรัดประหาอยู่ที่คือปลากำลังตัวคือปลาอมปื้อหังแซ่โดยเช่นกวาดเหมือนแมนล้างการอำนาจเราไปเจียรัดบอชนาเอาเจ้คือกวาดปลาอมปื้อหังซ่ารัดประหาใต้โดยซากวาดบานกราบกราบอำนาจคือรอยไปรัดประหาเนี่ยกวาดบานเรียบจำแต่ณกรรมติกาเจียรเรียบจำกับ บอชนาวไทยกัตตาโกโจบอลนู้ดได้ทัดเดือดคร่ำบัญชีระบบกวาดปีปวดตั้งปีชนะมวยป้อนผลบัวไรกายสับปรำใบเตอร์คือโกโจบอลนู้ดคือคร่ำบัญชีระบบคณะปะพิจิตรกัมพูชีเกี่ยบานรวยบันล้อมสนับสนุนในชนะมวยป้อนบัวไรกายสับปรำใบในชนะปีปอนใบในชนะปีปอนปรำใบในชนะปีปอนดับใบโกโจบอลคือหลุมอิง บ่มร่ากระดาปะวิจิตรกรรมปุจิ้งกระดาปะวิจิตรกรรมปุจิ้งลูกคนสานี่เจ๊แต่ชนะปัญชนะดอยลุยบรรลัมสนับชนะเต้โดยชนะไปเชียร์เรียบปิดประกาศมันได้บอชนะเอาคนสานปิดประกาศดองนาเต้แต่ยานาไม่คงเปลี่ยนนึงบ่ยึงยกเราตะพอนในการบอชนะคุณชนะปีปอนด์ดอกใบกระดาปะสังกูเชียดก็ตัวบานจุกจี้อย่างถุงเทนได้เหมือนกันมันเจียดจุกใจปลายประเทศกรอนแต่ล้างคลังล้างคลังนั้นโดยสารกระดาปะสังกูเชียดแต่ตัวบานสำเร็จชราชราเลือดลูกตัวจีเกลุย อย่างนะลุยดอนนะแต่สำเร็จคณะปะสังกูเชียดชราเป็นในขนมหับชนาวในขนมบาดหับชนาวน่ะวิซาลสำเร็จคณะปะสังกูเชียดชราลึกลบเลือกคณะปะพิจิตรในกัมพูชาเชียดในไข่ในดับบอลมวยจำนวนแต่บุกบอชนาวตรมตรึงตามชันเตะพิจิตรเรียกเปิดประกาศคือคณะปะพิจิตรเนี่ยได้เมียนตัวนิติดำนางเอาพิจิตรเรียกไหม หายดักนอนประเทศเหมือนแมนลูกคนสั้นได้ลูกคนสั้นกวาดตายตายลุยพลังอำนาจปีปีเจียรีตั้งปีเมียนกาบอชนาทมาให้เป็นองค์การสับยีเจียเดียบจำกับบอชนาทกวาดจังหายมวนนู้คือกวาดเตอร์บานบรรทบดอยบอร์ติชเลียนเปียเน่เหมือนได้ปีเจียรีนะเจริญเรือกวาดเต้
ในโครงการฉลอยบอระบอลลูนยูรามเทรฮุนเซนโครงทั้งไงมาเซลมันดอดเดลประมุขรัฐบาลกัมพูชีกับบ้านตุ่มเลยไอ้ดังท่าเมียนวิดีโอคลิปใครมวยเทียดดาวน์เปลี่ยวเนียวไอ้กองทัพนกบ้านหนึ่งกองกำลังประระวุฒิเจนหมกดำใบบงไว้กับน้องกำเพลิงดูรุมลุ่มระบอบรายการฮุนเซนวิดีโอดาวน์ตุ่มปัว Facebook ระบอบ Fresh News มหากรุโลกได้มาทลายเดี๋ยวนี้กลายเป็นชั้นนำปีปอนดอมมุ้ยโครงเลี้ยงเกียร์ประเทศกันนับว่าสำหรับที่ขย่มจ้องไอ้ลูกมันแจ๊ปปอนเมียนในบันได ยื่นไอ้กัดต่อยื่นไอ้ชุบบิดใส่อัดนาโมยวิดีโอคลิปนาโมยยกมอกบังหายคราวปีปาริบัตระบาดเวียคือข้อปีในดามระบาดเวียโดยเช่นลูกคนสั้นกอดทลอกแต่ทวนจังตายไปยื่นเมือกาอาไว้ในจะได้เหมือนกันขนมปาริบัตระบาดเวีย ขยมมันได้ยังยืนยันจังเต้ขยมท้าส้มมืออุติฮอเจียประวัติศาสตร์ขยมบานลึกอุติฮอลูกชาวเชสกูชาวเชสกูเจียเมดักนอมประกาศในประเทศรูมานีแต่ในชั่งมวยปอนผมบัวรอยปันสับผมบัวน่ะไปเชียร์บาบอลกวาดบัญชีเอากองทัพเตอร์บังกราบไปเชียร์แต่ไปเชียร์มันสกจัดบังสำหรับไปแต่กองทัพมันสกจัดบังสำหรับไปเชียร์กองทัพไปจงกระนงเตอร์ บังกราบเตอร์กำจัดถนัดดังน้อมพวกเราลุยวิ่งนี่เจ้าอุติฮอประวัติศาสตร์เต้ตัวเขี้ยมหนีเย่เขี้ยมมันหนีเย่เบอร์หน้าศักษาปีประวัติศาสตร์หนึ่งเคยโดยเหนียวให้ในสหพิบโซเวียตหนึ่งจังได้ชนะมวยป้อนผมบัวรอยกายสับมวยเมียนปัวยุทธีจังเตอร์บังกราบไปเชียร์ประรับได้บาบาลให้หน้าดิ่งฟื้นรัดประหาเมตอบกรมนี้นู้บัญชีเอาไอ้กองกำลังประดับอาวุธบังจะเลือกไปเชียร์ได้ไปเชียร์มันใจกองกำลังประดับอาวุธมันสกัดไปจงกระนงมอก ตำแหน่งพวกเมดังน้อมประกาศเนี่ยได้มีบ่มนองอักระนุ่นเดิมเข้มท่าอุติฮอเจียประวัติศาสตร์นี้กงแต่ไทยนามวยการเวลาเดินไปที่กัมพูชีด้วยเช่นอย่างไรยังไงลุงสมัครสิลุงยูรามไทยฮุนเซนบานเตียนจวบสมรมเรื่องทำไมมวยนี้โดยหนึ่งเรื่องระบบโลกกรรมสกัดได้กำปองจวบเจ้าขนมบอดกบฏเกียรติรับตือเมื่อกระนั้นประสงค์กรุ๊ปเจ็ดวิ่งตามยูบอลลุกตาลาตะเพียบในการสร้อยสรองปีการุมลีอาจเลี้ยงเลี้ยงหรือเมื่อกระทายอยู่ไปหายคือมีจิตเตะเตะเข้มจิตท่า กำลังไปเชียร์คือมีอดีตปุลคลังเรือหลุดไฮสัมเปียนปฏิกรรมยังคลังกันแต่คลังลางคลังลางปีสหกุมอันตรายเชียดหนึ่งเรียงหนึ่งตุบสกัดเหมือนเอาลูกคนสายเทือไปบานตามจัดเตะสหกุมอันตรายเชียดเกี่ยวหัวเชียดเกี่ยวเท้าตัวยังต่ำงุ่นฮะเกี่ยวอ้อสมน้อยเมียนนาได้ดอกดำในปีคณะปะมวยยศใจคณะปะมวยเทือมวยใจปะปุ๋กเกี่ยวมีนแต่ไปเชียร์เรียดเตะไปพวกอาสนะนี่คือปอดเอาไปเชียร์เรียดมีนแต่ไปเชียร์เรียดเตะแต่จัดจ่ายถ้าเบื่อมันเป็นจัดคณะปะนามวย
ปัจจุบันบัตรบอกอาสนะตาถนัดดำนองปะกัวโรคชุมวัตปะทำไมเรียบจอมราชนาสมบัติทำไมหรือเมื่อกระทำดำนางเรียกแบบนี้กัวตลอดแต่ปะดามระบอกล้วนสันต์จำกระเพื่อกระไรอันนี้จังเต้ห้าสปรัมดำนางเรียกบอกปีกนาปะสองตัวจิตในแต่ละซาดำนายระบอกล้วนเชียดำนางเรียกได้เชื่อเรื่อได้ไปเชียร์ตุบไปอยู่ปะเตลกีรุมเรียกกระไรรุมเรียกแต่เลือกกระดา รุมเลี้ยแต่ตามอาไว้ในหุ่นซานกอดอาอังเต้ใต้ปีเจียเรียกขมายเนื้อแต่จับตุกดำนางเรียกห้าสปรัมรูปบอกปีกระปะสองครูเจียคือเจียดำนางเรียกระได้หายสหกุมอันตรเจียกรมสมบัติเจียปฏิกรรมอันตรเจียคลังนักประมาณไทยจงกรณีหายการแต่คลังล้างคลังล้างจำมือเต้ในปีฉับฉับขมงนี่คือสหกุมอันตรเจียอัตตัวสกอดเด็กตีแต่ตัวสกอดดำนางเรียกห้าสปรัมรูป มอกปีกระปะสองครูเจียเจียดำนางเปิดประกอบในปีเจียเรียกแม่มันไอ้หน้าย่อดำไหนยี่ยอดใจกระปะโตยตาคลาดได้มันบานแต่ตัวอาสนะส่งไปแต่มุ้ยก็เขียนได้สลับไทยอะไรนี่คือแต่ตัวบ้านด้วยกิทัศเถิดเช่าบรรทัดมันแม่นได้เรื่องนโยบายมันเรื่องเตยเช่าเต้นั่นนี่ยี่เรื่องเตยเช่าได้คืออับยุลไอ้ตังอ้อมันไอ้ทุนจังขาดเลยปัญหาสถานการณ์นโยบายในการเมืองจะตกไงบานทวีปฏิเหตุมวยจำนวนสมัยก็ได้บารมอย่างครั้งโดยเดลูกบานเรื่อง มูลนิสรับพิเศษจอมเป็นอะไรกัมพูชีตระเดียบจอมบอชนาวสเปียในชนามปีปอนดาวปรำไปเอาไว้ตะเกียบบ่มนองปรารถนาหนึ่งได้ส่งเครื่องระบอบลูกปีเป็นนี้ต่อไงบอชนาวคือที่มุ้ยกับบอชนาวนู้ตระเตะจมห่อ
ត្រូវតែមានលក្ខណៈសេរីយុត្តិធម៌ត្រឹមត្រូវមានន័យថាមិនត្រូវរំលាយគណៈបកសង្គ្រោះជាតិដាច់ខាតពីព្រោះវាគ្មានគណៈបកសង្គ្រោះជាតិនោះក្នុងចូលរួមក្នុងការបោះឆ្នោតនោះទេការបោះឆ្នោតនោះវាគ្មានតម្លៃវាគ្មានន័យវាគ្មានប្រយោជន៍អ្វីទាល់តែសោះតាមយោបល់របស់លោកតើផ្លូវនៃការសម្របសម្រួលនយោបាយផ្ទៃក្នុងរវាងខ្មែរនិងខ្មែរដូចដែលធ្លាប់មាន នឹងធ្លាប់ទទួលបានលទ្ធផលវិជ្ជមានក្នុងដីតកាលនៅតែបើកចំហរឬមួយក៏ថាមិនអាចទៅរួចទៀតទេគណៈបកសង្គ្រោះជាតិគឺមិនចាត់ខ្មែរណាជាសត្រូវទេបើយើងមិនចាត់ខ្មែរជាសត្រូវយើងត្រូវតែចាត់ជាដៃគូដើម្បីគិតពិចារណាចំពោះអនាគតនៃប្រទេសជាតិរបស់យើងទាំងអស់គ្នាអនាគតកូនចៅយើងតែការជជែកនេះ การจะเจ๊กเนี่ยอาจจับได้เนี่ยมือหมกเนี่ยตรังคือเตยแต่ถือในเรื่องมูลฐานมวยดอตรมเตยมูลฐานนั่นคือกรุ๊ปเนี่ยแต่เป็นจำเอาเหมือนเหมือนเมียนในท่าจะเจ๊กเนี่ยให้เบอร์เพื่อกี่มวยมันไอจะเพียบจะบุยเพื่อกี่มวยเทียบเพื่อกี่ได้เมียนในการอำนาจสับไทยจับเพื่อกี่มวยเทียบดักกุ๊กยังจะเจ๊กเนี่ยเถอะจะเจ๊กเนี่ยตอนแต่สับเนี่ยแต่เป็นจำเอากรุ๊ปโยบอลเนี่ยแต่เป็นจำเอาแต่เบอร์มันไอจะเพียบจับเพื่อดักกุ๊กมันไอจะเพียบจับเพื
ដែលលោកបានបង្កើតសមាគមមួយឈ្មោះសមាគមដើម្បីលើកដំកើងលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាតើការដែលលោកបានបង្កើតសមាគមនេះឡើងដើម្បីបញ្ជាក់ពីការបញ្ចប់សមាជិកភាពនៃបដិយោបាយណាមួយឈប់មានតួនាទីឬមុខងារនយោបាយអ្វីថ្មីទៀតជាស្ថាពរឬមួយក៏ថាជាការបន្តអាជីពនយោបាយតាមផ្លូវផ្សេងសមាគមគឺខុសពីគណៈបកសមាគមនិងគណៈបកអាចដើរទន្ទឹមគ្នាបាន ខ្ញុំយល់ឃើញថាសមាគមជារឿងមួយដាច់ពីគណៈបកខ្ញុំបានបង្កើតសមាគមដើម្បីលើកដំកើងលទ្ធិប្រជាធិបតេយ្យនេះសមាគមនេះគឺស្ថិតនៅប្រទេសបារាំងទីតាំងនៅទីក្រុងប៉ារីធ្វើតាមច្បាប់បារាំងហើយសមាជិកអ្នកចូលរួមនោះគឺជនជាតិខ្មែរទាំងអស់ អាចចូលជាសមាជិកបាននៅប្រទេសកម្ពុជានៅក្រៅប្រទេសយើងអាចមានតំណែងយើងអាចមានសាខារបស់យើងនៅទូទាំងពិភពលោកទាំងនៅក្នុងប្រទេសទាំងនៅក្រៅប្រទេសហើយសូមជម្រាបថាមិនមែនមានតែខ្មែរទេមានជនបរទេសគ្រប់សញ្ជាតិទាំងអស់ដែលគេចង់គាំទ្រលទ្ធិប្រជាធិបតេយ្យនៅប្រទេសកម្ពុជាក៏គេអាចចូលរួមជាសមាជិកដែរ ខ្ញុំសូមអរគុណលោកសមាជិកដែលបានជួយមកដល់បន្ទប់ផ្សាយរបស់វិទ្យុអូរ៉ាណាងអន្តរជាតិនៅថ្ងៃនេះសូមអរគុណបាទព្រឹត្តិការណ៍អន្តរជាតិប្រចាំថ្ងៃនៅក្នុងនីតិព្រឹត្តិការណ៍អន្តរជាតិប្រចាំថ្ងៃរបស់វិទ្យុបារាំងអន្តរជាតិនៅថ្ងៃនេះយើងសូមតាមដានអំពីជំនួបកំពូលរបស់សហភាពអឺរ៉ុបនៅក្នុងទីក្រុង Brussels បន្ទាន់នឹងសំខាន់បំផុតនោះគឺសំណុំរឿងប្រេកសិតដែលនៅជាប់គាំងទៅមុខមិនរួចតើលោកស្រីនាយករដ្ឋមន្ត្រីអង់គ្លេសថេរេសាមេនឹងមានគម្រោងលើកបញ្ហានេះយកមកនិយាយដល់រដ្ឋាភិបាលបាទសភាបាទតាមការគ្រោងទុកលោកស្រីថេរេសាមេនាយករដ្ឋមន្ត្រីអង់គ្លេសនឹងព្យាយាមយកឱកាសនេះទៅបញ្ចុះបញ្ចូលថ្នាក់ដឹកនាំអឺរ៉ុបព្រមទាំងប្រមុខរដ្ឋាភិបាលនៃប្រទេសសមាជិកទាំង23ផ្សេងទៀតឲ្យចាប់ផ្ដើមពិចារណាស្
ប្រជាជនអង់គ្លេសទូទៅរិះគន់ថាធ្វើការយឺតយ៉ាវការចរចានៅជាប់គាំងអង់គ្លេសស្ថិតនៅក្នុងភាពស្ទាក់ស្ទើរចេញដោយមិនចេញបែបនេះគឺធ្វើឲ្យប្រជាជនអង់គ្លេមួយចំនួនស្ដាយក្រោយថាគេមិនគួរណាបោះឆ្នោតគ្រប់ត្រួតវិក្សិតនោះទេការសន្យាអះអាងរបស់អ្នកនយោបាយដែលថាចេញពីសហភាពអឺរ៉ុបទៅអង់គ្លេនឹងប្រសើរឡើងពេលនេះគឺថាវាជាការកុហកព្រោះថាមិនមែនស្រួលដោយដែលគេធ្លាប់និយាយទេបើតាមការសៀបសួរមតិប្រជាជនអង់គ្
ជាជនដែលគិតថាអង់គ្លេសមិនគួរណាចាក់ចេញពីសហភាពអឺរ៉ុបនោះគឺមានចំនួន48%តែពេលនេះឡើងដល់51%សិភ័ណ្ឌដូច្នេះហើយបានជាលោកស្រីទេរេសាមេខិតខំយកឱកាសជាមួយកម្ពុជាសហភាពអឺរ៉ុបនេះដែលនឹងចាប់ផ្ដើមនៅរុស្ស៊ីថ្ងៃនេះដើម្បីធ្វើសម្ដែងកថាស្ដីពីកិច្ចចរចាប្រេស៊ីតនេះបន្ទាប់មកទៀតនៅពេលយប់នឹងមានពិធីជួបជុំបាយល្ងាចដែលពេលនោះគេក៏ជឿថាលោកស្រីទេរេសាមេនឹងព្យាយាមបញ្ចុះបញ្ចូលថ្នា
ในคลายที่สมาชิกเอโรปปัญหาศาสนาเนื้อหนึ่งทวีการบอบปิจิจุนอันเตาประเวศเอโรปแต่งใบเลียนเนี่ยนี่ก็อังกฤษเหมือนตอนแต่งใบนี่เนื้อจบแกงหาได้สาเหตุบรมนั้นจัดตุกทัดเตียบนะกูการบอบสาเหตุบรมคืออังกฤษจีเนี่ยได้เจงครูนไอ้โดยเช่นอังกฤษเตอร์แต่เจงคลายจมนายบาเหมือนบานแต่งอ๋อก็เตอร์แต่พิจารณาได้สำนวนเรื่องที่ปีได้เหมือนตอนเติมหมกนั้นคือปัญหาประเทศเอียงล่องหนังแดนได้เอียงล่องขังจึงได้สถิตในกราวจมนอระบอบอังกฤษการพิอังกฤษในชีสมาชิ
ในอารมณ์นี้เก็บบันเมืองเคยทำลูกเสรีเทเรซาเมสเซอร์อาอังเลอตุ่มปัวเฟซบุ๊กกับบันลูกเสรีท่าเกิดปรุงปริ้งเสรีปีปัญหาในกำปองถัดในขนมดำหนักการจงกรอยหายหนึ่งเตาสมรัดบ้านในขนมเหลือเปล่าดอกเลยแต่นี่คือเจสัญญาไว้จมีนได้ลูกเสรีในยุโรปมันไรอังเล่จังบังหายมันเปล่าบางจุ่มลูกกมปูลอารมณ์ในอะไรดี บาสพวนยังอ่านยืดดูชนิดกระทะบานลูกเสรีในยุโรปมันไรอังเล่กำปองแต่ปลายุทธศาสตร์จ้องยกเจ็ดสาพิบรบตามระยะการประกาศในลูกเสรีเทเรซาเมย์จ้องปรับทาการจอจ่าเรือสำนมเรื่องบนต้อนได้สาพิบรบจ้องบานนุ่งมันบานในจวบแกงตีคือเติมบกหล่อเจ้าสดายคือสำนมเรื่องสุดสนะเนื้อหนังสุดฟื้นการบอกจุนันตาประเภทอารมณ์ในแต่มาดองตามระยะการประกาศลูกเสรีเทเรซาเมย์บานตุตุสควอทาอังเล่หนังทีนี้กาเปียสุดฟื้นการสุดสนะเนื้อหนังสุดจุบจุมครัวซาระบอกปุกเกโดยขณะได้สาพิ
ទៅតាមដំណាក់ការច្បាស់លាស់មិនមែនដំណាក់ការទី1មិនទាន់រួចរាល់ផងបើជាចង់ចរចាដំណាក់ការទី2ទៅវិញត្រង់ចំណុចនេះលោកចង់សម្ដៅដល់ការទៀមទារបស់អង់គ្លេសដែលចង់ចរចារឿងទំនាក់ទំនងទៅថ្ងៃអនាគតក្រោយផ្ដាច់ខ្លួនជាស្ថាពរទាំងដែលកិច្ចព្រមព្រៀងផ្ដាច់ខ្លួននេះនៅមិនទាន់រកឃើញនៅឡើយផងយ៉ាងណាមិញលោកដូណាល់ទុសប្រធានក្រុមប្រឹក្សាអឺរ៉ុបធ្លាប់បានបង្ហាញគូចំហរច្បាស់លាស់ហើយថាអង់គ្លេសត្រូ
ប្រទេសសមាជិកទាំងប្រជុំគ្នាដោយឡែកដោយគ្មានអង់គ្លេសចូលរួមទេដើម្បីចាប់ផ្ដើមពិចារណាស្ដីពីទំនាក់ទំនងរវាងអឺរ៉ុបនិងអង់គ្លេសទៅថ្ងៃអនាគតនេះយើងអាចចាត់ទុកបានថាជាការបោះដៃឲ្យបន្ទន់ចង្គង់ខ្លះពីសំណាក់សហភាពអឺរ៉ុបទៅកាន់លោកសីទេរីសាមេសផុនអរគុណពិសេសចំពោះបាទអន្តរកម្មនៅថ្ងៃនេះ ជីវិតជោគជ័យនៅក្នុងកម្មវិធីជីវិតជោគជ័យរបស់វិទ្យុបារាំងអន្តរជាតិនៅថ្ងៃនេះអំឡវិនសំណែនាំលោកអ្នកអាស្គាល់ពីដំណើរជីវិតរបស់លោកជេងវីរៈដែលជាប្រធានគណៈបកប្រជាធិបតេយ្យមូលដ្ឋាន សូមជម្រាបសួរលោកយាយមីដាបាទសូមជម្រាបសួរបាទបាទនិយាយពីឈ្មោះលោកយាយមីដាខ្ញុំជឿថាមានបរិវត្តមួយចំនួនបានស្គាល់លោកលោកធ្លាប់ធ្វើជាប្រធានអង្គការមជ្ឈមណ្ឌលអប់រំច្បាប់សម្រាប់សហគមន៍អរិយាពីជាច្រើនឆ្នាំហើយបច្ចុប្បន្ននេះលោកជាប្រធានគណៈបកនយោបាយមួយគឺគណៈបកប្រជាធិបតេយ្យមូលដ្ឋានយាយពីជីវិតរបស់លោកវិញលោកជាកូនទី3នៅក្នុងគ្រួសារមួយដែលមានបងប្អូន5នាក់ដែលលោកកើតនៅក្នុងទីក្រុងភ្នំពេញនេះទេន
នៅមុនសម័យប៉ុលពតនោះលោកបានរៀនដល់ឋានៈទី4អតឡាលីភ្លោមេប៉ុន្តែជាអកុសលនៅក្នុងឆ្នាំ1996នៅចិត្តប្រាំរបបប៉ុលពតក៏បានចូលមកដល់លោកយើងវិរៈតើពួកខ្មែរក្រហមបានជំនះក្រុមគ្រួសាររបស់លោកចេញពីទីក្រុងភ្នំពេញទៅណាដែរនៅក្នុងឆ្នាំ1996ហ្នឹងបាទក្នុងគ្រួសារខ្ញុំជំនះទៅខេត្តតាកែវត្បូងបាទនៅក្នុងផ្នែកជាពីរឆ្នាំក៏មកបានជំនះទៅតទៀតទៅមកខាងខេត្តកដាលវិញនិយាយទៅខ្ញុំ នៅជាកងយុវជនដូចគេដែរប៉ុន្តែគាត់នៅជាកងយុវជនតូចជាងគេបាទណាបាទព្រោះអនុទំបួនដល់5-10ហ្នឹងប៉ុន្តែធ្វើការធ្ងន់អីដូចគេដែរឯងអញ្ចឹងបាទលើកភ្លឺជីកបលាយវោះម៉ាត់រែកដីហ្នឹងគឺដូចគ្នាអញ្ចឹង3ម៉ាត់គីបមួយថ្ងៃហ្នឹងគឺដូចគេដែរឯងអញ្ចឹងដីរឹងដីទន់មិនក៏នេះដែរពាក្យសម្ញហើយដូចលុនហ្មងយើងដូចថាបើថាតែមិនគឺលុនហ្មងណាការរហូតដល់គួរឆ្លាក់ឈាមខ្ញុំធ្លាប់គួរឆ្លាក់ឈាមស្វាយប៉
ราวปีระบบปปปันดูรลุมเตอร์แล้วมันเข้าปีปรอนจิตุเตอร์นุเตในการน้องเฮมีนแต่บาดใดเตเนี่ยบาดใดระบบลูกบานลุดูลุบบอลุบายจนจมกลก็ปัญญาจิตพอบสำนักเลยชนะมวยปอนประมุนโดยปายสปรัมลูกบานเตอร์ศึกษาในประเทศรัสเซียตั้งลูกเรียนมกจุ่มเบียร์ยังไว้ในรัสเซียกันบานฮารุปกอเตเรียนในสหภาพโซเวียตกันน้องแต่ตาสหภาพโซเวียตนั่นคือมกปีจีนในกัสกัมกุกซอคือเธอมาเว้นเธอจะครูมาเรียนภายในจนคำกัสกัมบานจุ่มเบียร์คำกัสกัมยำเตอร์ไปปายสมวยปายผมมวยมันเขียนตลอดมาเว้นเปิลมาเว้นนั่งพยมเธอบานที่เอาจะเธอการในมันที่กัสกัมแค่แต่ไกลในการจะไล่เครื่องยนต์กสิกรรมขัดแก้วบ่าให้เขียนเชื้อการน้องภายจีมาชนามเชียงเมื่อเตยพยมเมียนผมน้องจองประต่อการศึกษาเตียนจังเตยก็ส่งคลิปเตยมาทุกการในพนมเปญเป็นในประบบใช้เตยพนมเปญเป็นบ่าเป็นน้องเชียงบานกาปุ่นบ่ายมเรียบปีปีชนามแปนเปิลกราบปีบานเรียบปีปีปีเฮาลูกหนึ่งแพร่ยีบานนอมคณีศึกษาภาษาอังกฤษมันไทม์เตียนบ่าให้เชื้อการในอะไรกระทรวงแคมป์ในกลุ่มนั้นเราติดต่อชนามการมวยในประเทศกัมพูชีมีนกิจปรองเปลี่ยนตีกรงปารินุลูกกบาลชุมทุกาจิมันตรีชกาลูกยังมีเนี่ยจับปีชนำมวยปอนประมวลโดยการสมมวยนังไฮได้ลูกบาลประดามชีวิตจิมวยนังกลางเงียสังกุมชีวิตระหดมารอเป็นนิโนถูกหลายจิตเทิดมองขยมจับประดามเป็นเงียนสาวเล่นตามสลาบาการนังเป็นเงียนเงียนเงียนมาเมาปีเมาไงจังครับบ้านนะนั่นไงไทยขมิ้นขมิ้นกี่เคยนี่กี่ทั้งลูกคู่เพื่อเป็นเงียนพวกขยมเลยอังกาขยมเทิดมาขยมสมปฏิญังกาให้กอดโอเคจังขยมกัดเทิดเป็นเงียนนับเป็นเป็นเงียนบ้านเมื่อไงปีข้างสุดอังกากับกิสัวท่าตายยังเงียนจับจังเธอการเต้รือเนี่ยบอกแพรให้เข้มก็กระทำวิจัยกับเข้มได้จังที่เข้มตัดตัวมาตัดตัวช่วยจีเนี่ยบอกแพรในกรรมวิธีสารลัดเพียบประกรรมบอกนังองค์การคลิกเคอร์นั้นอเมริกันคลิกเคอร์อเมริกันนั้นบางภายใต้ต้องมาคายเพราะเกสุติถ้าจังเธอการจีโปรแกรมในเต้อาสิสเตนในเต้ไอ้ขยมก็ตัดตัวเตี้ยต์บ้างนับเป็นในลูกฝึกการตามองค์การไกรรัฐาภิบาลนี้ลูกกบาลปุงเรื่องจำเนตดังโดยบาลศึกษา
bản tỏ tiết bí đâm bố mê chân hàng mươi phòn bằng môn đời cả ưu sập bà rạm bí lục bàn riêng bà nhạc bạc chắc bạp riêng chi bí xa ông lê chứ môi nâng xa là Amerika môi chứ mục thà San Francisco đề miền Cam Vị Thí sạc xa nơi Cam Vị Chi hơi cỏi mộc tiết lục của bàn tên sạc xa nơi Prote Philippines nơi khăn ông thân ạ ảnh lục bản đất nông Master khăn ông cả cực lông kết nhập hình vọng châm nay càng nghi vĩnh lục เจ้แต่เมียนการีจำเริญปีชีบรรทออบรมฉบับสำหรับสากุ้งลูกปานบำรายการเงี้ยในขนมอันจิโอฟอร์มการวิธีบรรทออบรมฉบับปัญญาฉบับชีวิตสังเวยนั่นคือทุลางดอยคือมันจำโดนอบรมฉบับนั่งไงสลาฉบับซานฟรานซิสโกมาเทกาประกาศไอเมียนชีบรรทออบรมฉบับในสกมาหนังไงบ่าไอขยมขยมสกอลจึงขยมสกอลองการนั่นขยมสกอลโปรแกรมนั่นพวกขยมบานพอขยมชีพลายการในกัมพูชีหนึ่งไรให้ดอลเกเรนิยุสมยับกับเป็ดเกเรนิยุสมยับองการขมาย ปุ๋ยปฏิบัติการต่างปีการเปิดหัวตัดดอลปีกวนมวยทั้งวิจิตรปฏิบัติการบอกองค์การอันดับเจ็ดบอสลาบาสลาซานฟรานซิสโกดอลเตอร์เนปีเดกีเรือการเรือนิยุขยมก็กระทำให้องค์การมวยออกขึ้นสลายเป็นเจ็ดได้ขยมก็ดับเปิดได้ให้กระจอกเต็งปวด จับรามสกอลลูกเชิญนะเป็นลูกบอลโจทย์การเนื้อไม่ใช่มันโดนฉบับสำหรับอบรมสากุลบ่าหนึ่งยี่เตอร์เมกิสกอลเข้มฉลาดเป็นเลยเข้มมาเทการเริ่มจำตัวอบรมฉบับสำหรับสากุลหนึ่งบ่ายังเรียนกลุ่มโรงแก่ท่าอบรมฉบับบ่าดอลสนัดสถิตนัดจนตุเตดอลครูฉบับไอ้ฉันบ่ายังผลัดในบักปุ่มสายในสเปิร์มเดียนฉบับไอ้ฉันตุ่มรอม เมียนทางไหนนี่ลูกยายไม่ได้ลูกบ้านฉลองการต่อสู้การพิจิตรเมื่อทุกการพองเรียนพองมันยกอยู่ไว้เพียบประบอลลูกเตอร์ทุกการเงียบไว้อัดไปยาวจิตเตอร์คิมดันทามีนสมนูมวยได้กี่บ้านสู้ลูกจะมาหาอีกกับบันไดเราเป็นนิคยมมันอาจมันสู้ลูกบ้านอุติคือท่าให้ด้วยบ้านจิลูกทุกการในทางสังคมสิเวอร์สก ลูกหมกฟื้นจีเนียนอยู่ใบอันนั้นคำชนะปีปอนด์ประปรังนุบ้านทำเตยกับเป็ดยืนสมัยเจ็ดยืนช่างหิมช่างสมัยเลยขยมหนึ่งมาทุ่มการเงียขยมเลยขนมจำโดนอบรมฉบับสำหรับสากุลหนึ่งเนี่ยฉบับนุ่งครมเมติวียืนอันนั้นคือทางบ้านเธอการอยู่ในเธอการเป็นในเป็นเชิงมาสมองหนึ่งเงียให้ยืนบ้านเมียรำทายยืนบ้านช่วยดอลกรมกดได้ยืนช่วยดอลเนี่ยรงครัวไอ้ช่างมันนั่นเนี่ย ต้องสอยเนี่ยเดอรองการรวมลบสุดเซ็งเซ็งนั่งได้ทีสุดการเงียนั่งบานจังเตอร์ยังบานเคยยังบานเคยยังสวัสดิ์ทายยังบานช่วยบานเชิญนะก็ปัจจัยตัวอย่างน่ากระดอยเมียนยังก็เลยสังเกตเคยทำเมียนเน็บเซ็งเตียดจราเตียดในกระไรเซ็งในสระกุมเซ็งในสระไข่เซ็งในโรงจับเซ็งเตียดคือ จุบปัญหาโดยขณียังจังหายยังขมิลัตเพียบช่วยกอดเลยบ่ายยังช่วยบานแต่เหมือนนุ่มมะครมกรมโกดายมะครมตัวช่วยบานมีสัตว์เพียบอย่างน่าขดอยปัจจัยมีนับเช่นเจ็ดได้ท่านนักนรสานเพียบโดยขณียังจุนรักรู้อ่อนน้องหายยังอ่านช่วยบานโดยสาธายังมีนทนเทียนเปรบดีไอมีกำรัดอย่างเงี้ยบ่ายจังกบซ้อมหนึ่งการวิพีสถานการณ์อยู่บ่ายของเลยตำหนักการจงคอยนั้น จิตใจเนี่ยเปลี่ยนเลยคอยกับประชาชนจิตจังกรอยนี้มาพิพากษาใบนี้ขยมหนึ่งไม่รวมกับมัดเช่นเช่นจิตมันแผลเช่นเช่นจิตนั้นลองเคลียร์เพื่อสร้างการสอบเตะเตะกระทาบัตรเซนเจียงปนเอาไอเกทเธอต่อเทียดคือเป็นปัญหานั่งเรียนในจิตปัญหาหายวิอาจารย์ทุนทงโอเองจังบ้างอันนี้จิมูลหายมวยในลูกโจทวีจีเนียนในโยบายบ้าเคลื่อนทักษะจิตวิทย์ระบบโลกบ้านฉลองการการงี้ครุบรุจิตการงี้จิมันตรีเดชกาจีสังคมสิเวิลหอยจังกรอยนี้ลูกทวีจีเนียนในโยบายจีประเทศกระดา
รับสังคมการเดินทางรู้
สมัยรู้กำดอชีวิตปีมวยไทยมวยไทยทำไมยืนครูนยืนกรมครูซายยืนก่อนมารู้นั่งไปยืนเมียนวิธีนั่งไอรู้บานไอจังเป็นใต้ระเบียบกฎหมายนั่งคือยืนพี่ยิ้มหอการเงินนะได้ยืนอาจนั่งประกาศนัดหมายบานทมบานเฉินช่วยเมียนปิยาวบานเฉินมาให้คำพัง เนตีนาขนาดนี้คือยังเธอการสมองหนึ่งอย่างนี้ใช่ไหมไอ้ที่จำกรณีนี้ลูกยังมีเด็กมีน้ำไปช่วยใจตรงเลยตัวอยู่จนสิ้นที่เต็มที่การดำเนินบักยมแต่ปนอยู่จนคือยังเอาจังเอาปุ๊กเกยูลทาเกกูเปอร์เปียเปเบลีบอกก่อนในการอยู่ไปนั่ง เกิดจุมาเถิดการศึกษามันนั่นเรียนคำปังเรียนสูตรมายิ่งจังไอปมโอนยูลธาเอาตำรายเลยการศึกษาการตรวจเดจายมันออกนั่งมาเกิดมาจนในวิเชียนนั่งไอจังสำคัญนะธา ธายึงมันเนี้ยมันเนี้ยนั่นคือจีจึงจุ่มละจึงสมุนในชีวิตบะยึงเนี้ยเรียนกลุ่นบะจังไอรูปยึงสะอาด คือยืนเถอะคำผังฉลาดสมุนรูปยืนเหมือนนะนั่งไงจังยมจังไอ้ก็จีจีอันจังหายคำผังจีบเส้นเป็นเด็กลุ่นในขมิ้นนี่บ้างบ้างคุณผู้ชมออกก้นลูกยัยมีเดียในบ้านประดับบทสมพิธาวัจจุบารังอันตรายจีนนี่ปีนี้ตามวิทยาการวิธีชีวิตจุกจุยคุณผู้ชมรวมลักจูนลูกเนี่ยสนับทางลูกยัยมีเดียจีบเทียมกันอับปะเพราะว่าจีทับตายมูลฐานคุณผู้ชมจุ่มลิบลีลูกบ้างบ้างออกก้นมาส่วนจุ่มลิบ โดยในสำหรับวิชุบารังอันตรายชีดเอฟีในปีนี้การวิธีปอดดมเนียร์ระยะเปิลเป็นมวยเมาส์ระบายยังบานเชียนชูลมกดาตีเป็นจอบสมอคนจุ่มโปกายุจจตุกดาตามดานสดาประบอกอัลลุกเนี่ยอคนโรซานึงวิซาและบานชูบินเชียคังภายในปัจจัยกติในปีนี้นิ่งชมปนสะพอนหนึ่งสหการีวิชุบารังอันตรายชีดเอฟีสมอคนสมจุ่มเรียบเรียง